ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាគិតឲ្យសັບសັບគិតឲ្យຕົកຕົកមើលមើលទៀតដូច្នេះតើយើងត្រូវគិតឲ្យសັບនឹងយ៉ាងម៉េចបើយើងអត់ចេះគិតតើលើយើងស្ដាប់សិក្សាបត្រៃបីដកនឹងដាប់ច្រើនទៅច្រើនទៅគឺថាធัวរបស់ព្រះអង្គជួយឲ្យយើងប្រកែកគិតហ្មងទៀតមកពីអីមកពីព្រះអង្គសំដែងប្រាប់ហេតុផលហេតុផលហេតុផលគ្រប់ធម្មជាតិទាំងអស់អត់មានអីកើតឯងឯងទេសឹកតែត្រឹមត្រូវទៅតាមហេតុដល់យើងស្ដាប់ទៅគិតទៅយល់ទៅដល់អញ្ចឹងទៅកាលណាបើបញ្ញាបានចូលទៅដល់ហេតុផលកណ្ដាលអវិជ្ជានឹងតោមណោះអវិជ្ជាយើងចេះតែអឺរបស់យើងអីចឹងទៅអត់បានដឹងថាអ្វីៗកើតពីហេតុនឹងទេហើយមានការអស់ទៅសូនទៅនោះហើយធុញណាស់តោះហាស់អីចឹងចឹងទៅអត់បានចូលទៅដឹងថាអ្វីៗគេមានហេតុបើគេត្រឹមត្រូវបានគេកើតឡើងណាមិនមែនសម្រាប់ឲ្យយើងតោះទេសម្រាប់ឲ្យយើងរៀនសម្រាប់ឲ្យយើងយល់សម្រាប់ឲ្យព្រមសម្រាប់ឲ្យសុខចិត្តនឹងឯងអ្វីៗទាំងអស់ហ្នឹងប្រព្រឹត្តទៅជាមជ្ឈមបដិបទាកដាលការស្រឡាញ់ហើយនឹងស្អប់ប៉ុណ្ណឹងប្រព្រឹត្តទៅអញ្ចឹងចឹងបានអលោភៈនឹងឲ្យយើងរួចពីកាមសកលិកានុយោគអតោសៈនឹងឲ្យយើងរួចពីអត្តកលិមថានុយោគអមោហៈនឹងចូលមជ្ឈមបដិបទានឹងព្រោះជាតួបញ្ញាធម្មិហង្សារថੰប្រូមិសមាតិថិបរិជីវៈសមាតិថិអង្គធោគឺបញ្ញាបញ្ញាគឺអមោហៈនឹងប្រទៅនំអរិយមេអង្គ8ជាលោកតរៈនឹងឯងដោយអំណាចសមាតិថិជាលោកយៈសមាតិថិវិបស្សនានឹងឯងនំមុខនឹងគឺល្អិតល្អន់អញ្ចឹងតែដូច្នេះនៅក្នុងមវៈខាងដើមនេះខ្ញុំកណាមិនតាន់បានគួសំអីសពគ្រប់ក៏ចាប់ផ្ដើមឡើងក៏សាលាហ្នឹងទីតបូលចោះមកហើយក៏ធួអាអស់កន្លះម៉ោងទៅហើយបណ្ណានឹងបានអនុញ្ញាតឱកាសទីប្រកាសណាគុណចាស់បណ្ណានឹងគោរពពោះលោកគ្រូអាចារ្យអ្នកកម្មការញាតិញោមបាសកបាសិកាបងប្អូនរីកប្រុសកូនចៅទាំងអស់ទាំងឆ្ងាយទាំងចិត្តទាំងអញ្ជើញមកតាមលោកគ្រូឯងហ្នឹងបណ្ណាបូជាពធัวទាំងអស់ចាកណាទាំងឱកាសពេលវេលាលុយកប្រាក់មាសចំណាយស្បគ្រប់បណ្ណាគឺយើងតាំងចិត្តបូជាពធัวទៅក៏សប្បាយហើយបើយើងត្រូវបាត់បង់ជីវិតទៅមិនទាំងបាននៅរស់ផងនឹងឯងមើលមើលយើងមានអីតាមពិតបើយើងត្រូវឈឺអស់ប្រមាណក៏អស់ទៅអតិជាឃើញទេអានឹងយើងត្រូវការរស់ហើយដល់ឥឡូវមិនមែនត្រឹមតែបានរស់ទេមានឱកាសមកអង្គុយស្ដាប់ធម៌ចឹងបានទៀតដល់ពេលឈឺយើងមកអង្គុយអត់បានទេនៅវិលងើបមិនរួចទេហើយទៅពេទ្យទៀតអីទៀតនឹងឯងចឹងដូច្នេះយើងមានអ្វីៗដែលសម្រាប់ជាដើមទុនបំពេញទានសិលភាវនាដូចថាសិលជាទូកចឹងទៅណាទានជាស្បៀងភាវនាជាត្រីវិស័យសម្រាប់ចង្អុលបង្ហាញកោះត្រើយកុំឲ្យយើងវង្វេងក្នុងសមុទ្រវដ្តសង្សារចាំហើយណាសិលជាទូកទានជាស្បៀងភាវនាជាត្រីវិស័យចង្អុលឲ្យចំអភិយានិមសាតិសាគឺព្រះនិព្វាននឹងជាទឹះដែលមិនមានភ័យយើងនៅត្រើយអាយឬក៏ការលិចនៅក្នុងសមុទ្រវដ្តសង្សារនេះគឺថាជាទីដែលមានភ័យអបមាទេនអន្នវੰងដែលយើងត្រូវឆ្លងសមុទ្រវដ្តសង្សារនឹងគឺយើងត្រូវឆ្លងទៅដោយសេចក្តីមិនប្រមាទជាឈ្មោះនៃការមានសតិនឹងយ៉ាងញាតិញោមចាំហើយណាសិលជាទូកទៀនជាស្បៀងភារនាជាត្រីវិស័យត្រីវិស័យសម្រាប់ចង្អុលទឹះចឹងលេចកើតជើងដបងអីមិនបាច់ចង្អុលទេត្រីវិស័យនេះគឺចង្អុលទឹះគឺព្រះនិព្វានហៅថាអភិយានិមសាតិសានឹងឯងទឹះនោះគឺជាទឹះដែលមិនមានភ័យអត់មានភ័យរឿងអីទេពីព្រោះខេមាំងចឹងព្រះនិព្វានហ្នឹងខ្សែមចឹងតែអភិយ៉ាងហ្នឹងស្មើនឹងខេមាំងសែនសានអញ្ចឹងគឺពុទ្ធបរិស័ទយើងបានដល់នៅបត្រៃសរណគមហើយជាកម្លាំងចិត្ត
เออยังบานสบายจังเต้นนะให้ยังเมียนเซลติดนะสำหรับเออยังรีเรย์กันแต่ใครเล่นนั่งกันนักเคยดาเซลต์เนื้อได้ไปเตะนังปลาหมอเจี๋ยบัดท่ามันตอนเมียนไปเตะปลาหมอเจี๋ยเด้คือฟรังแปลงเออเซลต์เราเยอะนังเองกันแต่ประกอบฉบับล่างคลื่นฉบับล่างนังเองโดยเจี๋ยสมปวดได้เบาดอยตึกสะอาดดอยสบู่คือถ้าอ้อกะเอลหาวงวดบานสะอาดอ้อหายกูดอกกาชรลุ่นะชรลุ่ตะเจปัวไอปัวไอจังเตยนังไอจังยังน่ะเนี่ยจัดตะบะเยิงได้บานเบาเลียงถ้าดอยตึกคือเซลนี่นะสะอาดอ้อนะนังไอกูดอกกาชรลุ่บานได้ถ้าคุณทั่วตะเตยคือถ้าเนี่ยได้มีเซลนั่นนะเอาเตียนกับบานบอมชราวนะให้จำรานสามัคคะจำรานมีปัสสนาเองนั่นคือสมรักบ้านได้มีเซลนั่งมองกันเซลนำไอ้มีไปเตะปามาเจตเต้มีปัสสติสงบสงบนำไอ้มีสกขะสกขะเจียปตอบฐานในสมาธิรุ่ยเต้ยะธาภูตังเงียนเตสนะธรรมสาวตะคือวิปัสสนาบานบ้านในธรรมสาวนั่งคือได้สามียนเซลนี่เองแต่ได้จีอานิสังฉันคือไรเลยนะนี่เนี่ยได้เอาเตียนเมียนเซลละขอกเนี่ยถึงขอกเนี่ยปีเนี่ยได้เอาเตียนได้อัดเซลได้เลยหมดนั่งสัมได้ปีเนี่ยติดตู้อัดเซลหรือเมียนเซลอะไรนี่คือยี่ปีเรื่องเนี่ยเอาอีกลุ่นไอ้นั่งเมียนเซลหรืออัดเซลขอกเนี่ยเขาคือจราบเมนเต็นเดียนในขนมมัชชะริโสดกันนะใบดอกเล็กเพยบมบุญนั่งไงบรรทัดตีสับทิโสดมานั้นเตวดาโพทางด้านทางด้านมาดอกทางจ้องพระองค์ตรงประกาศสัมได้งท่าว่ารอหนึ่งไอ้อัดเมียนเซเลเบียดเบียนเนี่ยตีเอาตกเอาหลุมบ้านาในปันตายเตมุ้ยคือท่านำเครียดเตียนมันเนี่ยมาป้อนกับฮับปณะสมาอนังฮอกเซ็ปตำลังเนี่ยสดเฮ้ยมาไซน์เนี่ยน่ะคนจางจำคนเมื่อเต๋อเคยเมียประมาณดักอาเตโกประมาณกิโลประมาณตาวน์มันเนี่ยฮอกเซ็ปตำลังฮอกเซ็ปตำลังนั่งเวดอกประมาณเชียงปีกิโลให้ดังไอ้ฮอกเซ็ปตำลังนะคนน่ะมาตำลังน่ะมากิโลประมาณตำลังโดยเชียงมาเพย์เชียงเพย์ตำลังน่ะมากิโลคนน่ะไอ้อะไรยายทำมาเนี่ยปีกิโลที่เจ้าอันนั้นยังเต็มจ้ะให้มาไซน์เนี่ยให้คนเมื่อเคยประมาณมาเต่าก็น่ะบ้าไม่เต็มคนจ้ะนั่งไงเมื่ออัฐกถาแทนเทียดนั่งไงบ้านเนี่ยเดอเมียนเซลปันเดอเอาเตียนแบบปันนั่งไงเอาอย่าเอาบกสรบบนรบบรอมาไซน์เนี่ยนั่งนะมันสมาหนึ่งมุ้ยเพี้ยมาโรยในเน็ตแต่เมียนเซลแต่เหมือนเน็ตเอาเตียนส่งใบแต่ระบอบบันติกบันตุยอ๋อชาไอเตียนเนี่ยเด่นเมื่อเย็นปีมาไซน์เน็ตนั่งนะให้เอาเมียมันเน็ตหมดปีกิโลเชียงตือทำมุ้ยป้อนกับฮับปนะสรบบนระบอบบารอมาไซน์นั่งเตยสรบเตยนะมันบานมุ้ยเพี้ยมาโรยในบอนรบบอเนี่ยเมียนเซลส่งใบแต่มันเนี่ยได้เอาเตียนในรบบอติดเป็นตัวให้บอติดเป็นตัวนั่งหลบเลิกค่ะส่งใบแต่สลับเชื่อมากระดับได้เอาเตียนเจ็ดนามหรือเจ็ดปลายหกเนี่ยจะบ้าไม่เต็มนะใช่ไหมคือเตียนรบบอเนี่ยได้อัดเมียนเซลเบียนเนี่ยตีเอาตกเอาหยุดบ้าดาวในสิ่งใดในหินในไอ้ต่างอ่อนนั่งนะเตียนนั่งนะอัดเมียนเซลจะเครื่องตุนุบมรังนั่งเองคือเตียนหรือบ้านเนี่ยเมียนเซลเนี่ยเมียนเซลจำนวนผมร้องเนี่ยบ้านท่าอ่อนนะแต่ยังเมียนเซลปรามนะหยัดยงปุตบอสัตอ่อนนะยังเอาเตียนคือใช้แต่เอาเตอเอาจากบ้านเอาดอกก้นเขมงกับบ้านได้นั่งเองแต่ยังหลังโจชัดเอาเตอนุ่มจะในเอาดอกเนี่ยอัดเนี่ยเคลียนไอ้ใช้แต่เอาเตอปีโปรไปสำคัญตรงไหนยังเกี่ยนเนี่ยเมียนเซลเนี่ยบ้านเอาอ่ะให้เจ้าจำรำดาวท่ายังเนี่ยเมียนเซลให้ประเดี๋ยวแกจะเนี่ยเมียนเซลเทียด
สังคมให้สกตติตาดำกอนึให้ได้หล่อขนมสังเทียนึไปใจบุญนึงคือถ้าเชี่ยกมปูลในแต่ขีนาวิสัตถิก็นั่นนั่นไงกมปูลในแต่ขีนาวิสัตถิโปรเจกต์นาวิสัตถิบางสมัยเมียนบุญนองแต่ขีนาวิแพงกระโซดใบดอกเล็กมาเพย์ผมใบนั่งก็นั่นนี่ก็รีบรับไปเรื่องปวดบริษัทยังโจ้ในขนมจมน้อยมุ้ยตรังได้ท่าน่ะเสกได้สอบก็เวียนเหม็นจีเรื่องได้ยังตรีบานไอ้ทมดมไปนายในเต้นนะคือเสกได้สอบจีมุ้ยขี้นึ่งระบอบเป็นติ๊กเป็นตัวติ๊กเป็นตัวติ๊กเป็นตัวเอาแต่ยังยัวจัดตกบะจีมุ้ยนึ่งระบอบเป็นติ๊กเป็นตัวติ๊กเป็นตัวนั่นนะจัดระบอบยังเมียนเสกได้สอบกลายนั่นสำคัญน่ะยังอาจเมื่อรุมโล่งเถียนยังอาจเมื่อรุมโล่งตรังเดท่าที่เรื่องติดตัวติดตัวไอ้จังนะติดตัวยังไม่เอาแต่หอท่าในเปรย์บายจุ่มเนี่ยจังเนี่ยโยมจุ่มเนี่ยน้อยน้อยโดยขวัดตึกหอยตึกจังใจอันนั้นติดตัวยังนะหอยกระดาษจุดมอดมาสลักปีสลักเนี่ยไอ้จังใจอันนั้นไอ้ติดตัวใช่นั้นนะคือมันเชี่ยกางเงี้ยไอ้ทอมดอมเต้ปั้นตายได้ยืนบานเธอเฮ้ยยืนไม่สบายชัดยัวเลยไม่สำคัญตรองได้ยืนสบายชัดนั่นนะสบายชัดนั่นนะคือเหมือนจิตตัววิบากวิบากโดยที่ยืนสบายบานเลียบานประเลยกะจะทำแต่นมปัวหรือก็บานเลียบานยัวไอจังเตอร์นั่นคือจิตพอวิบากหรือบอกบ่นถ้ากูสาววิบากยังไงสกขะวิบากกัดขะสอบนั้นไปจบเตะตัวนองพอบอนปันเตเนี่ยอันเนี่ยวัดเจ็ดท่าคือดอยอัฐาประสิจะโต๊ะบานเนื้ออันเนี่ยวัดเจ็ดสอบขนองกาเงี้ยเชี่ยกุศลได้อัดเมียนโต๊ะคือเชี่ยสอบให้เชี่ยมหากุศลที่ตัวเจ็ดยังละอ้อนั่นนั่งเจ็ดบอนนะได้ยังเมียนเมตากรันแต่ยังเมียนตึกมกเงี้ยมันเงี้ยตาเนี่ยตีนั่งช่วยไอเนี่ยตีนั่งเมียนจิกได้สอบปันนานั่งบอนบัดให้ไอ้ยังอัดยาจะตกได้นั่งติดตัวนั่งไงเมียนเรื่องไอ้นายในติดตัวเมาเธอหมกมือไอ้หมกมือตัวอย่างไม่เนี่ยจัดการเขินอัดสบายจัดอะไรเป็นยังไงเมื่อยังก็อัดใจซ้อมป้อมนั่งติดตัวนั่งจำตัวโยบอลทงดงปีนาเมาบานยังตะก้าปีนาตึงจะเจอตึงเลยท่าจังก็นั่งไงแล้วแต่เลยยังเรียนใจซ้อมติดตัวบางยังเธอบานติดตัวยังซ้อมติดนั่นทั้งบางปุ๊บจะอ้อนตรงสมได้เอาสินซ้อมได้อ้อนสมได้เอาสินซ้อมตอนตราธาอุตจะเป็นตุนิปาเตนเนี่ยอุตจะกองโพเปโปรเตอาโปรเตคีโรปัญญาสะเท่ากังเปอาเจนังตอนสมได้ดาวจะเนี่ยปลายเขาเมนนุธรรมดาเต้ทีโรเนี่ยปลายเจนปัญญาสะเท่ากังเปอาเจนังอาจจะนั่งดึงซ้อมมั้งซ้อมส่งใบแต่บันติกมาดองบันติกมาดองเท่ากังเป๊ะนั่งส่งใบแต่บันติกมาดองบันติกมาดองจังไอ้บอลนั่งเตจีอาโประเตะคือเราบอลโบโดยตึกสระเตะเป็นฉนังเป็นกองอุตเป็นตุในปาเตนเนี่ยอันนั้นมาเตะอุตเป็นตุในปาเตนเนี่ยอุตกมโพเป๊ะโประเตะนะกมโพกมเพนฉนังเดี๋ยวนั่งไอ้เพื่อเอาตึกเตาะนั่งเป็นฉนังเป็นขอมะให้พระองค์สมัยเนี่ยปราเกณฑ์จังตาเกณฑ์ซ้อมปีนตึกเนียงขยมทรงอแปรกลนั่งอกลจมปูกาตุสนา